各位鄉親𠢕早，歡迎收看今仔日9月19公視台語台早起新聞，我是柯興慈。新聞開始，咱來關心中國對台用武力的威脅並無減少。咱國防部就對外宣布，對17到18早起，咱加強發現103架次的中國軍機來擾亂台灣，數量是創下新高。總統府隨呼籲北京愛停止這款破壞和平的行為。毋過中國外交部是回應講，海峽中線並無存在。共軍繼續武力恐嚇台灣，咱國防部十八公布，偵測103台架次的共機侵擾，創這幾年來的新懸紀錄。國軍以處處是戰場的思維，融入時時做訓練的概念，提升防衛作戰的能力，呼籲北京當局負起責任，即刻停止這類破壞性的單邊行為。每年7到9月是共軍各戰區進行聯合演訓的高峰期，戰略學者認為，無排除是年度計劃演習。有可能是因為共軍有新的裝備，抑閣為著欲展現武力投射能量，才會增加兵力的規模佮強度。因為他這種這個多兵種、多軍種，然後跨戰區的這樣子這個指揮管制的能力，ADIZ 的這個西南邊緣到東南部，它這個區域也很有可能是在跟這個，也許是山東號航艦的這樣一個編隊海空聯合演習，或者是海空聯合對抗。中國外交部佇咧例行記者會上回答記者的問題時陣是講，並無所謂的海峽中線。啊，我要告訴你的是，台灣是中國領土的一部分，不存在所謂的海峽中線。根據日本讀賣新聞的報導，美軍計劃2025年進前第一遍予台灣營級規模差不多600到800人的陸軍部隊，佇加州的美軍基地接受訓練，強化台灣佇咧兩岸開戰初期的獨立作戰能力。伊若將欲佇咧9月底退伍的美國參謀首長聯席會議主席米利，最近佇咧接受 CNN 專訪時陣也講，若是習近平決定出兵攻打台灣，是犯一个誠大的錯誤。美國將會擊退入侵台灣的中國軍隊。記者綜合報導。繼續關心國民黨總統參選人侯友宜，這馬佇美國訪問。伊佇美國的重頭戲，就是去布魯金斯研究所發表演講。伊提出三 D 戰略，AIT 前理事主席普瑞哲，抑閣有華府智庫的學者葛萊儀，攏有對外表示會當理解侯友宜的想法佮論述。也若針對中國軍機擾亂台灣創下新高，侯友宜嘛向北京喊話，愛北京停止這款行為，毋通增加台灣人反感。布魯金斯研究院約翰桑頓中國中心主任何瑞恩、AIT 前理事主席布瑞哲、華府智庫學者葛萊儀親自迎接。國民黨總統參選人侯友宜，美國時間十八佇布魯金斯研究院發表演講，提出三 D 戰略，協作、對話、降低風險。布瑞哲、葛萊儀對談話內容誠保密，講已經了解侯友宜兩岸關係佮美台關係觀點。 I think that Mayor Ho heard very clearly what the interests and concerns of people on the American side were. I think he really conveyed a full understanding of the challenges that Taiwan poses and the work that has to be done not only by Taiwan but also the United States and Taiwan together. 佇會議中，是毋是有講著九二共識？布瑞哲講，會議的內容袂對外公布，毋過雙方攏有充分的交流。羅森伯格親自迎接侯友宜入去 AIT 總部舉行閉門會議。會中，羅森伯格依照猶太習俗送蜜抑閣冰酒的蘋果果醬予侯友宜。侯友宜捌幾落遍強調，兩岸就愛透過對話降低風險，並問著伊佮對岸有啥物對話的基礎。我過往跟大陸有兩岸的合作打擊犯罪，以及司法互助，所以用這些我過往的經驗，彼此之間會大家取得互相的信任，能夠繼續的交流下去。公視記者美國華府採訪報導。啊，若其他的總統參選人，鴻海創辦人郭台銘和伊副手賴佩霞，對今日開始欲進行全國的連署。民進黨的柯文哲佇昨昏，伊是去台東走行程，嘛成立後援會。另外，民進黨的賴清德昨昏是以副總統的身份，佮基層的醫界代表見面，嘛有提出伊的健保政策。這個來了才知道，說今天還沒有開始。對，我來了才知道。但早新聞前，支持者早起到郭台銘的台北連署總站欲寫資料，卻是無度寫。而中選會公告，2024正副總統選舉被連署人名單總共10組，閣自交100萬塊保證金申請登記。毋過郭辦前一工也坦白講，若是知影順利整合就袂送件，引發質疑。更加傳出國民黨認為，民眾黨郭文鐵才是較穩定會用談合作的對象，無啥重視郭台銘是毋是真正欲選到底。我們的目的是勝選。是政權的輪替，參選、整合都是手段。國民黨有政黨推薦的門票，這張門票要不要坐下來跟在野陣營一起共享？我們會取得更多社會大眾的支持。郭台銘辦公室講，郭台銘佮搭配副手賴佩霞無政黨的包袱，有信心得到中間選民支持。同時團隊繼續擴編，新增加一個發言人，前新聞台主播陳嘉怡。郭文鐵18是到國民黨鐵票選台東成立後援會，各界真關心國民黨佮民眾黨合作的可能性。藍白合談得怎麼樣？就是這樣的啊，反正深呼吸換輕鬆，繼續走就知道了。對郭媽媽何瑞英佇網路節目講，後生參選就是欲做總統，袂做副手。郭文鐵回應，凡事盡力而為。民進黨參選人賴清德是以副總統身份接見基層醫界代表。這個健保走到今天，要在下一階段能夠永續發展，我們恐怕是要有一番來進行改善了。啊，這個就是需要我們醫界大家共同來討論的。醫師出身的賴清德提出改善健保制度想法，希望佮醫界共同討論，打造健康的台灣。記者綜合報道。其他消息，咱來關心巴西進口專案進口雞卵出現濟濟爭議，中央這馬已經展開聯合稽查，地方政府為著欲防止進口雞卵流入去學校的營養午餐，嘛攏已經主動咧發動稽查。外界這馬是佇質疑講，巴西進口卵到底敢有抹蠟來保護？農業部是表示，敢若有噴膜保護，啊，毋過嘛強調講，兩種攏是保護卵的方式，外界毋免猶豫這个差別。最近大家攏佇咧關心進口雞卵的代誌，桃園市政府稽查學校的營養午餐，18調查卵的源頭廠商，確定攏是用國產雞卵，因為大家攏對卵的品質有疑慮，各地方政府攏主動調查。如查獲履約違規，則加重記點；倘記點達20點以上，學校可終止契約。全部的單都是以採用全手的部分，因為在運輸過程中，我們也避免這些細菌的滋生。台北市政府食安官、消保官18到中央特產會稽查調進口雞卵的資料，結果特產會現場交袂出來，市府限19進前提供巴西卵品流向的資料，若無依照食安法會罰3萬到300萬。雖然中央到現在沒有提供相關的資料，但我們就是主動追、主動查，就算親自上門也要查。行政院只是自今仔日開始，農業部佮食藥署連續3工進行聯合稽查專案進口雞卵篩選場，並且公布特產會七个縣市總共13個冷鏈倉儲的地點，提供各縣市政府轄區內卵品流向資訊。但是農業部進前講，巴西進口雞卵有噴膜處理，會當延長保存期限。毋過這馬傳講有內部的資料顯示，這批巴西雞卵並無抹蠟。同樣的雞蛋的一個蛋殼的一個保護，那有一些來源廠它會用塗蠟的方式，有些來源廠是用噴膜的方式。那以我們所了解，巴西雞蛋進口的話，最主要是以噴膜的方式。農業部解釋講，無論是抹蠟或者是噴膜，攏是保護雞卵殼的一種方式。外界無需要佇咧這個問題內面一直說，毋過消費者是毋是當接受，也閣愛看。記者綜合報導。當再來關心天氣，今仔日仝款是濟雲好天，過晝會落雷公雨的天氣。啊，若日時高溫是31度至35度，早暗秋穿感覺較涼，低溫是有24度至26度。咱同齊來看溫度。今仔日嘛是好天穩定的天氣，早起各地溫度大約是24度至26度，感覺誠舒適。也毋過日時開始高溫是有31度至35度。另外，佇中部、西部會小可感覺較熱，出門在外就愛做好雜日，嘛愛加啉水。另外，今仔日仝款是透偏東風，佇東南部恆春半島有濕濕仔雨。中晝過後，各地山區、南部、大台北地區攏有局部短暫雷陣雨。各地山區和南部雨有可能會落較粗，而且嘛有可能會單雷公透強陣風，鄉親攏愛細緻天氣的變化。2023紐約氣候週17日時佇聯合國總部舉辦。紐約有幾若萬的示威者佇街頭呼籲拜登政府毋好閣批准挖石油佮天然氣。也若佇德國嘛有抗議者佇布蘭登堡門頂頭噴油漆，罵政府無積極咧減少化石燃料。大聲喊口號，要求政府隨採取行動，應對氣候變遷加重所帶來的天災。紐約氣候週17佇聯合國總部登場，紐約曼哈頓街路17湧入數萬名的示威者，舉行終結化石燃料遊行。 We're targeting Biden because he needs to completely reverse course. He's not even showing up to the Climate Ambition Summit, which is completely unacceptable. And what he needs to do in order to earn youth votes and win the 2024 election is to end fossil fuels. 借著聯合國大會期間，紐約氣候週同時舉行。拜三也會有一場特別峰會，由聯合國秘書長古提瑞斯召開。會中伊呼籲各國，特別是 G20 集團的成員，加速行動，合作應對氣候變遷。美國目前猶原是全球上大石油佮天然氣生產的消費國。環保人士計算，到2050年前，全球計劃進行的石油佮天然氣鑽探活動中，都有倚1/3是由美國財團主導。 Right now, the United States continues to be approving record number of fossil fuel leases, and we must send the message right here, today, right now, that that has got to end today. 另外，德國首都柏林有名的地標布蘭登堡大門，17予抗議氣候變遷的人士噴黃色佮柑仔色的油漆。柏林警方表示，一个叫做最後一代的組織成員使用液壓升降裝置對東邊的柱仔噴漆。警方當場逮捕所有14名成員，閣對這件財產毀損案件展開調查。公視新聞鄧玉婷編譯。所來，佮鄉親同齊關心今仔日報紙的重點。咱先來看《中國時報》，高雄一个20歲姓簡的查埔人，提供𪜶的銀行口座予詐騙集團。詐騙集團專以投資虛擬貨幣的趁錢去騙一个姓吳的女性。這个女性共新台票92萬匯入去簡先生的戶頭內底，發現予騙去了後，提出告訴，要求這个姓簡的查埔人愛賠伊92萬。法院這馬是判決講，雖罔只是借口座爾，啊，毋過嘛是愛賠這九十二萬確定。來關心聯合報，勞動部計劃欲重新啟動算點鐘的移工的這个名名是號做外電看護服務。毋過其實呢，佇進前已經有辦過啊，只是講效果無啥好，因為案量傷少，做袂起來。勞動部的官員這馬對外表示，這馬這个外電看護服務2.0會放量申請的對象，予服務的量會當達到經濟規模。來關心自由時報，根據內政部的資料統計，7月份台北市有售厝平均成交的價數，一坪是108萬外，這是創下新高。除了雙北六都加上新竹縣市，最近這兩冬有售厝平均的起伏攏超過，大約是2成。也若佇台南佮高雄起伏閣較懸，起伏是超過3成5。也若台中的建商最近是誠佮意去買幼稚園的土地，因為這地點好，土地閣寬，產權誠單純。這3冬台中市區予買去的幼稚園上無就有11間。台中南區的這間幼兒園已經予鐵片圍起來，建築遠去無人使用。啊，毋過佇南區的文心南路佮建德南路口，這是交通要道，四周圍有醫學中心佮捷運車站，傳出已經予建商看佮意，準備變做新建案的用地。又有中山大學啊，然後旁邊又都漸漸發展起來，有捷運，有鐵路。蓋房子的話，他們可能會以什麼三鐵共構一起，就是打打那個名號啊。佇西屯的這間老牌幼兒園建物看起來起不止仔久啊，嘛傳出早就予建商以2.7億買240坪的土地佮建物，目前是用租的方式佇經營。附近的民眾表示，遮倚近七期佮九龍東線，袂少建商暗算佇遮設新案。不管是住家啊，或是學校啊，或者是那個做一般的小生意啊，這邊都是很好的地段。住二住三的用地的話，建商他買來，他當然是蓋起來土地的效用最大啦。袂少建商鎖定購買臺中市區的幼兒園，房仲是講最近3年至少有超過11件交易，佮幼兒園的房地產有關係。這馬因為囡仔愈生愈少，抑閣有幼兒園大部分地坪較闊，地段閣好，以及人口較濟這個優勢，所以地真濟人愛買。幼稚園它是單一的一個所有權人居多，或是單一的企業，所以它要談也比較好談，整合容易。他們的地目的部分呢，通常都是可以蓋大樓也比較多一點點，所以開發強度比較大。房仲表示，危險樓具厝體重建會當爭取容積獎勵，產權地目較單純，這攏是建商的考慮。啊，毋過因為買地佮建築成本算起來會較貴，房價當然會提高三四成。記者綜合報道。其他消息來關心，台北市警察局最近有買5500台微型攝影機，也就是咧講的密錄器。啊，毋過爆出講是中國貨，可能有資安的疑慮。台北市警察局對外表示，這馬當咧驗收，準講廠商有違反規定，一定會照契約處理。毋過廠商是對外表示，這只是天線用中國貨爾，𪜶認為並無資安的疑慮。真濟外勤警察執勤搬走時，身上攏會掛俗稱密錄器的微型攝影機。也毋過台北市警察局所買的上新一批密錄器，煞傳出機器頂的天線模組，竟然是中國製造，引起資安疑慮。天線它是屬於產品的零組件，那這符合數位部的一個資通訊產品的一個安全的規範。採購案尚未完成驗收，所以我們在驗收的時候，我們會以更嚴謹的態度，針對產品的原產地及相關的資通訊的部分，來做一個嚴格的把關。根據了解，台北市警察局佇今年度的密錄器採購案，一台4850塊，攏總買5500台，最後廠商以2600外萬得標。也毋過密錄器零組件，也就是天線模組，煞是對岸廠商製造。台北市警察局指出，採購案猶未驗收完，會請廠商說明。另外，密錄器採購未來敢是限制袂當用中國製零件，也咧評估。得標的廠商指出，當初是交予設計師設計，認為這款密錄器採用中國製的天線模組，效果是上搭配，無資安的疑慮。我這個天線是被動的零件，它是一個很單純的物理的一個零件而已，它沒有主動可以做任何記憶或是發送的功能，這個東西不會有資安的疑慮。業者澄清使用中國製零件，袂有資安疑慮。那台北市警察局的採購案只明確規定，原產地佮軟體頂關懷，袂當是中國地區。資安專家表示，若天線模組無結合有傳輸功能晶片，資安袂有傷大影響。如果只是單純被動式天線的話，那它是做一個訊號的加強，相對來講沒有那麼多的威脅。針對危害國家資通安全產品的使用原則，數位發展部指出，是規範政府機關使用的資通信產品，袂當使用中國廠牌，也袂當來自中國製造。另外，零組件是交予各採購機關評估。記者綜合報道。國際新聞來關心，美國和伊朗是達成換犯人的協議，華府同意解除伊朗資金，計共有美金60億，所以雙雙方轉互相換轉去五個犯人。專機飛到杜哈，美國駐卡達大使戴維斯親自迎接。五位有雙重國籍的美國公民拄才自德黑蘭離開，將會經過卡達轉去美國。𪜶是美國政府同意解除伊朗被制裁凍結的60億美金資金交換條件的一部分。美國總統拜登講，這五位被關佇咧伊朗的無辜的美國人總算會當轉去厝的。美國也釋放五位關佇美國的伊朗人，其中兩個已經到德黑蘭，另外三個未轉去伊朗。 باشیم و این موضوع به حساب مورد اعلام جمهوری اسلامی ایران در یکی از کشورهای دوست در منطقه به طور کامل منتقل بشه و دولت جمهوری اسلامی ایران میتواند به طور کامل به اون 由卡達做中人，經過長時間協調達成的罕見的協議，解凍的60億美金伊朗資金是美國佇2018年制裁一部分。彼當陣，川普政府退出佮伊朗的核協定，資金佇南韓被凍結。這遍交換行動是毋是有法度予兩个國家意見無仝的問題會當得著解決，也毋知。分別包括伊朗的核計劃、伊朗對地區世界派民兵的支援、美軍佇咧波斯灣地區的動作，抑閣美國對伊朗的制裁。毋過共和黨批評，佇咧伊朗對美軍抑閣中東盟國的威脅愈來愈嚴重的時陣，美國政府按呢做是幫助伊朗發展經濟。 We've been focused on working independently to bring these Americans home. At the same time, when it comes to perhaps the Number one issue of concern, which is Iran's nuclear program. We continue to believe that diplomacy is the best way to get a sustainable, effective result. 美國財政部門網站18顯示，美國對伊朗前強硬派總統艾馬丹加佮伊朗情報部門實施制裁，相關措施是兩个國家同意交換犯人。根據一項佮劫持人質有關的美國行政命令所提出的，是美國針對伊朗情報部門現有制裁的外加措施。公視新聞吳文玲編譯。來關心秘魯發生一件嚴重的車禍，這是一隻客運衝跋落去200公尺深的山谷，造成上無24個人死亡，21個人著傷。當地市長是對外表示，事故的現場佇一個月前捌發生崩山，路是猶未修理好勢，啊，若真正出車禍的原因，正佇調查。這台客運崩落去山崁跤，規台車攏變形。乘客物件是壓甲規死過，救援人員落去正行山崁跤救人。比如一台自萬卡藥市欲開去曼塔市的客運，18暗在經過安第斯山脈萬卡維里卡大區時陣，跋落去200公尺深的山崁，造成嚴重的死傷。因為超速、路䆀、交通標誌無清楚，抑閣交通執法無認真，所以秘魯常常發生交通意外。頂個月佇仝一個地區也發生一件意外，造成13個人死亡、5個人重傷。根據世界衛生組織的資料，2019年秘魯有4414人因為交通意外死亡。2022年雖然有小可較降，毋過猶原有3311人死亡。秘魯的交通監理機構講，這台客運有通過上新的安全檢查，也有保險，受傷的人攏已經送病院。 Hasta el momento hemos recibido 11 heridos. Estamos desde las 6:45 promedio recibiendo el traslado, ¿no? 當地市長講，出代誌的高速公路一個月前捌發生過山崩，路一直攏無修好，毋過出代誌的原因也是佇調查。公視新聞陳慧琳編譯。佇北非上近的意大利是非法的移民欲偷走入去歐洲的經過所在。偷渡船是清早發生崩船意外，16日時救援隊閣對海面上救起來500個非法的移民。意大利南部這馬有一个所在，這馬非法的移民數量已經超過當地人。歐盟執委會是主席是去現場視察，嘛答應意大利的政府，歐盟會鬥相共。15隻小船佇海面上浮一沉一，總共有471名非法移民，其中包含205個囡仔，予救援隊送往意大利。隨上這款危險的畫面，佇過去3年內底，佇地中海南部永遠是逐工佇出現。對今年到這陣為止，已經有12萬6千名非法移民進入意大利，而這個數字已經是2022年的2倍。位佇意大利南部的拉姆佩杜薩島，離北非的突尼西亞沿岸只有145公里。長期以來，一直是北非非法移民船隻登陸所在。根據聯合國統計，對9月11以來，已經有大約8500人，分坐大約200隻船到這座小島。禮拜移民超過島上全部人口。歐盟執委會主席馮德萊恩佮意大利總理梅諾尼、內政部長皮安特多西來視察，感覺真不滿的民眾也攏當場抗議。 Ci stiamo lavorando, dopodiché spero che v'abbiano detto che per esempio noi e il sindaco mi ha detto, mo non lo so se era vero, però che è stato l'intervento più importante fatto su Lampedusa, non più tardi di 2 settimane fa abbiamo fatto uno stanziamento di 50 milioni per l'isola per cercare di dare una mano. No, beh, però è anche un modo di servizi, pulizia, cose, cioè anche questo può fare la differenza. Ci vuole la salute, la pace e la vabbè, dignità. La salute, E la quella- dignità. Migration is a European challenge and it needs a European answer and solution. It is concrete actions that will bring change on the ground. It is only through solidarity and unity that we can achieve this, and you can count on the European Union. 馮德萊恩初步提出關於移民的處理計劃，毋過也講，若歐盟對非法移民的限制愈來愈濟，非法移民的情況可能會愈來愈嚴重，所以講應該愛提出阻止非法移民的對策。毋過對著梅諾尼放任移民者大量進入拉姆佩杜薩島，意大利極右派反對黨的國民聯盟領袖雷鵬也一直批評。Perché guai, guai a quei leader che non si rendono conto dei segnali di allarme, di pericolo che rappresenta l'arrivo massiccio a Lampedusa, un'isola di 6.000 abitanti dove arrivano più di 6.000 migranti in un'unica giornata. Guai a quei popoli i cui dirigenti, i cui leader non prendono immediatamente provvedimenti per far fronte a questa sfida gigantesca. 歐洲各國近年來接受移民的態度是愈來愈保守，而佇歐洲邊緣的意大利被迫接受真濟偷渡移民，對當地經濟佮治安攏袂少影響。這也考驗著歐盟未來按怎來處理這移民。公視新聞沈德培編譯。繼續關心俄烏戰爭。烏克蘭是對外宣布，佇前線的巴赫姆特𪜶收復幾若个庄仔頭。毋過這馬美國的參謀首長米利對外表示，照目前的盤勢來看，烏克蘭想欲共俄羅斯的軍隊全部攏趕出烏克蘭是一大挑戰。烏克蘭部隊17表示，經過幾仔個月激烈對戰，成功對俄羅斯軍隊手中奪取克里斯基夫卡村這个村位佇俄軍佔領的巴赫姆特以南。佇這進前另外一个村安德里伊夫卡也有一名烏克蘭的士兵爬去樹頂，閣將烏克蘭的國旗插起來。烏軍南部發言人葉夫拉什證實收復這个村的消息，閣表示收復克里斯基夫卡對烏軍包圍巴赫姆特有幫助。 А особливо відзначу сьогодні воїнів, які крок за кроком повертають Україні своє. Кліщіївка, молодці. 烏克蘭國防部副部長馬里亞爾表示，克里斯基夫卡村予解放，毋過敵人猶原想欲奪回失去的所在，所以規工烏軍攏猶咧堅持抵抗敵人的進攻。美國參謀首長聯席會議主席米利17表示，雖然烏克蘭反攻行動無失敗，基輔將俄羅斯部隊趕出國境這个閣較大的目標有非常懸的底線，強調烏軍猶閣有大量的戰鬥能力。另外，挺進南部海岸佮收復馬列普等，米利表示，家己無想欲做出預測。公視新聞黃慧玲編譯。俄烏戰爭拍超過冬半，戰爭破壞基礎建設，烏克蘭是若相戰若重建，想辦法予人民會當恢復正常的生活，所以重建的跤步攏無停過。今仔日行入世界的邊界，俄烏戰爭系列報導，台語台採訪團隊深入戰爭的前線，帶鄉親咱同齊來關心布查市，來看來關心𪜶重建之路。戰爭超過冬半，佇个烏克蘭的東部、南部猶原戰事衝突不斷。毋過，遮濟所在攏已經會當正常生活，開始重建的工課。行入基輔、佮利沃夫這个大城市的市中心，民眾佇咧街仔路散步，店頭嘛正常咧營運，藝術表演活動嘛照常演出，氣氛並無當初去予轟炸的時陣遐爾緊張。雖然佇咧烏東佮烏南的前線，目前猶拍拚佇咧反攻當中。毋過，烏克蘭政府佮民間單位嘛早就已經開始進行重建工課。親像戰爭的初期，拄著大屠殺的布查市，市區的建設嘛小連續開始重新整理佮修復。 Після того, як моє місто було звільнено нашими збройними силами, як після великого пограбування, якщо хочете, навіть після ґвалтування, хочеться все змити, прибрати, щоб нічого не нагадувало, тому так само і містяни мого міста. 佇烏克蘭南部前線附近的城鎮，因為地理位置佮距離等等的因素，表示會常常拄著風災情形，重建的速度就無法度真緊。原來捌予羅西亞軍方佔領6個月赫爾松，這離基輔真遠，毋過煞是離危險真近。就算對舊年9月10月，小連續予烏克蘭軍隊收復，毋過赫爾松的居民到今猶無法度行出創傷。 Ну, я не згодна з цим, тому що в нашому селі дуже багато людей хочуть повернутися додому, але не можуть, бо нема куди. І ми своїми силами намагаємося відновити це все, але коштів на це в нас немає. 佇世界各國的協助之下，烏克蘭當重新徛起來，對外國送入來資金佮資源，啟動社會協助的項目，確保關鍵基礎設施會當正常運作。戰爭雖然奪走人民的性命，毋過烏克蘭人化悲傷為力量，勇敢捍衛民主的自由佮價值。 You know what we learned over some time? The freedom is not free, but once you fight for it, You can win it so then your kids would not have to fight for it. And this is why it is so important for us that the next generation would not be fighting this war. It is important for us to win it once and for all. 一台一台的戰車，展示佇咧基輔的獨立廣場，就親像人民咧共羅西亞講：阮永遠袂放棄，阮會得著勝利。記者郭定武、林建如，烏克蘭採訪報導。再來，今仔日國際上猶閣有啥物大代誌？和鄉親，咱同齊來去看世界。美國國務卿布林肯佇聯合國大會的場邊，和中國國家副主席韓正見面，是討論美中關係對全世界的重要性。根據路透社報導，布林肯是表示，面對面的外交是處理兩國意見無仝上好的方法。啊，若韓正是對外表示，中國希望兩國會當有共識，來推動兩國的關係穩定發展。繼續關心德國的外交部長，頂禮拜接受美國媒體訪問的時，伊講著俄烏戰爭的時，講著中國國家主席習近平，伊講習近平是獨裁者。北京遂調遣德國駐中國的大使，表達中國強烈的不滿。繼續關心進前 G20 峰會佇印度開會的時，印度的總統佇請食桌的帖仔內底講家己是婆羅多總統。目前印度的國會當地召開特別會議，外界攏關心講執政黨敢會臨時提案，共印度的國名改做古文的婆羅多。最近有欲去泰國的鄉親坐飛機進前愛注意，這是泰國曼谷航空對外宣布講，人客上飛機進前攏愛先磅體重，講伊是為著飛行的安全。有專家表示，其實進前旅客去櫃台報到的時，地勤人員就會看旅客差不多有偌重來安排座位，攏是為著欲予飛機會當平衡。泰國曼谷航空這時公布，為著遵守國際民航組織 ICAO 飛行安全的標準，佇9月佮10月，針對旅客佮行李稱重，表示除了行李，旅客登機前攏愛稱重。除了曼谷航空以外，包含大韓航空、紐西蘭航空，其實攏有實施佇部分時段，請旅客登機前愛量體重。原因就是為著計算飛機起飛時陣的重量。其中，大韓航空也聲明，旅客有權拒絕。如果是對那個大眾運輸是有益的，我會覺得就是比較大體上的考量，我是可以配合。可以啊，讓他們自己決定啊，看航空公司看怎樣決定，我們配合就好了啊。根據外電報道，國際航空公司請旅客量體重是避免飛機載傷重，有助飛行安全佮效率。這个數據攏會保守秘密。航空公司希望旅客會當配合。航空專家也講，國際民航組織有明確的規範，無仝機型的載重，其實地勤人員攏會佇旅客報到的時陣，用目睭看來安排旅客的座位。這个做法已經實施誠濟年啊。通常大部分都用做目測來處理這些相關的載重平衡的配置，但是因為近期油料上升，而且出國的旅客日漸增加，所以開始會有實地的用體重機來量體重或課徵肥胖稅。專家分析，部分美國籍航空甚至無允准乘客自由選位，用座位來平衡機艙的重量。美國交通主管機關也以安全理由認同這个做法。若是咱國國際航空是毋是原來按呢做，要求乘客都愛量體重？華航佮長榮攏表示會定期配合國際民航單位進行旅客標準重量的評估作業，來確保飛安。記者綜合報導。在地消息來關心，這馬台南的天狗熱病例已經超過7000例。有專家就表示，照8冬前的經驗來看，這一兩禮拜是關鍵期。所以疾管署有專工去台南成立真正應變工作隊，由副署長羅一鈞兼隊長，會佇台南固守一月日。工作人員拍拚噴藥仔，另外一邊有人監控厝頂敢有積水。疾管署資料顯示，到18下晡3點鐘，台南市本土天狗熱的病例7210例，是全國天狗熱上嚴重的所在。環境部長史富盛下晡專程到南區視察天狗熱防治狀況。將近1000萬的一個經費的一個缺口，希望環境部可以給予幫助。那這一點我也在這邊跟各位報告，環境部會給予全力的一個支援。市政府化講欠經費買物資，環境部承諾全力協助。台南佇2015年，捌因為天狗熱大流行，一年累計有2萬外例。彼个時陣擔任衛生局長的安南病院院長林勝鐵講，今年台南的狀況佮當年誠仝。照伊的經驗佮統計數據來推算，這一兩禮拜是疫情變化期，建議目前確診數較少的所在，派員到熱區了解狀況，才會當及時因應。歷史的痕跡是11月中才會到最高峰，但是在104年的時候，我們是到了9月中就回轉，就是這時候。所以我覺得這2個禮拜最重要。林勝鐵認為，家戶相話是這個團開的主要原因。袂少確診者症頭無明顯，毋知感染跨區工作，中央愛量早介入。除了環境部，疾管署18正式成立前進應變工作隊，由副署長羅一鈞兼任隊長。連假會有很多群聚烤肉，以及就是可能南來北往會有出遊的情形哈，我們都擔心說會不會容易讓這個民眾到戶外增加被這個蚊子叮咬的這個機會哈。羅一鈞講，工作隊20外個防疫成員，逐工攏會分組到重點熱區視察。中秋連假確實是這屆防疫重要的大關。這禮拜台南差不多無落雨，對生態園的清除防治是好代誌，一定欲駐點一個月，拼疫情會當消退。記者綜合報道。咱台灣的歐多擺出車禍的事故，逐年攏佇增加。根據審計部的報告內底，𪜶認為主要是因為騎歐多擺的人無安全佮保護的概念，嘛認為講這考駕照考試題目攏無改過。專家這馬就建議講，這部分愛整體做改善，包括考試、訓練、考駕照，抑閣管理，攏愛做一擺檢討。吹油門真細膩，將機車騎入考場，只要一个無注意，造成輪胎綴著線，警報聲就會響起來，隨予扣分。無論是7秒直線平行駕駛、斑馬紋行人線停止、兩段式細彎等，攏是機車路考愛考的項目。毋過根據審計部的中央政府總決算審核報告顯示，主要肇事原因攏是騎機車的人欠安全佮防具觀念，認為事故率偏懸，也佮機車路考的方式有關係。那進一步佮日本機車駕照測驗場地考試項目伊比較了後，閣較顯出台灣考照方式較簡單。像中間轉彎的部分吧，因為來回轉的話，自己緊張的話還會轉來轉去，很怕就是會腳踩地。本來就會騎啊，對啊，嗯，蠻簡單的。根據交通部統計，機車交通事故件數佮死亡人數已經連5年是全國10大園區之首。今年一到6月，機車死亡人數998人，佔交通事故死亡人數1569人的64%。專家認為，交通部最近幾年雖然有修法，毋過並無改著重點，確實有必要全部檢視駕照的訓練考照管理機制。它的檢驗很粗糙，看說你有沒有擺頭，可是擺頭要看什麼東西？教了嗎？有沒有辦法檢驗？重要的事情是我們上路需要多少的動作？我們在10月底之前也有做一些，你要有一個辨識答對的一個門檻，比如說5題，你要答對4題才可以往下預約。那假如一直都沒有答對，你至少要看15題。我們在程式設計裡面增加它危險感知的一個意識。公路總局表示，最近幾年一直提升考照難度，機車考照通過率也逐年落低，已經為過去的6成到倚5年考照通過率只有48.49%。今年3月開始，民眾佇預約機車考照，也愛佇機車危險感知教育平台看各種路況影片作答。出佇駕照了後，也鼓勵到駕訓班參加道路安駕訓練。除了提供補助，也會當借此有效提升學習安全駕駛觀念佮實際上路的技能。記者綜合報道。咱台灣毋但囝生少，而且這馬連女性生囝嘛是愈來愈濟歲才生。舊年平均是32.42歲才生頭一胎，啊，若35歲以上的高齡產婦嘛有超過三成，按呢有可能會增加生產的風險。為著欲鼓勵民眾生囝，佇花蓮吉安鄉，佇今年3月份開始，𪜶有推出生囝的補助計劃，才實施半冬，已經有200個紅嬰仔出世。台灣生育率繼續落低，舊年111年新生兒人數只有13.8萬人，創史上新低。有一寡少年人認為生活經濟壓力大，感覺一個人毋結婚，抑是就算結婚也毋生養囡仔。薪水也沒有很多，反正就是覺得結了婚之後，若是有小孩，可能你的生活品質就不會很好。為著鼓勵生育，花蓮吉安鄉今年3月推出生育補助計劃，只要生一胎就會當得到1萬補助金。那加上縣府生育補助就有3萬。想欲到半年來，已經催生出第200名新生兒，拄好佮第199名嬰仔是雙生仔，鄉長特別去祝賀。吉安鄉成為花蓮縣出生率第一名的鄉鎮市，我們相信在飛躍的吉安、繽紛的吉安，要帶來的是更多的社會福利。毋過，值得注意的就是民眾生育年紀繼續提升。去年111年，女性生育平均年紀是32.42歲，生育第一胎平均年紀是31.43歲，攏比前一年增加。其中35歲以上高齡產婦佔比閣較是超過三成，恐驚增加孕婦早產佮胎兒染色體異常的風險。因為高齡產婦可能染色體異常比例，假如25歲跟35歲來比，可能就多五六倍以上。好，那所以就變成要做羊膜穿刺啦，等等這些比較侵入性的檢查。醫師提醒，有生育規劃翁仔某應該把握25到34歲上好的生育年紀，閣落實定期產檢，降低高危險、有身的風險，共同守護媽媽佮嬰仔的健康。記者綜合報導。政治大學因為學生囡仔宿舍眠床無夠，所以這學期𪜶共華南新村的宿舍改做學生的臨時宿舍。22棟兩層樓懸的厝，有四人房、五人房，一戶會當住八人至十个人。啊，若平均一個人一個月，這稅厝的租金才2500爾，是真俗，也毋過是誠僫抽。這个宿舍誠特別，是查埔查某男做伙住，這嘛是咱國內大學的頭一例。紅磚仔壁環境清幽，平常人無濟，這是政大的華南新村宿舍。過去提供予學校教職員使用，也毋過因為原本有1200個床位的莊敬外舍，卻因為捷運興建案用地交予捷運局，所以這幾棟古典的老宿舍整修了後，就變做學生的中繼宿舍。之前有朋友去申請，但是因為我就是比較早找到外面的房子，所以後來就沒有這樣。但我周遭好像還蠻多人去申請。他本來是在基隆啊，或者是南部來台北的話，那這裡有多住的地方是相對比較好的事情。這22棟雙並式兩層樓房，有兩種房型，四房型大約32平，每棟住八個人，每戶月租金2萬；五房型大約36平，每棟會當住十個人，每戶月租金2萬5，等於是一個人一個月租金2500。當初開放37組申請，因為租金俗，中簽率無到六成，加上有同學家己揣室友同齊承租，開放男女攏咧住，也創下國內大學先例。然後也曾經想過說要把這個就是社諮中心，然後改成這個宿舍。好，可是就是說都是其實是蠻麻煩的，應該對學生有一些信任。好，就是說不要什麼事情都把他們想成說是不好的，因為他們又不是幼稚園小孩。政大教師認為，各棟由學生自治管理，加上攏是大人啊，應該予𪜶一定的信任。若根據了解，政大會佇校內興建新宿舍，預計上緊2026年完工，完工了後會當提供1800個床位。記者綜合報導。地方放送頭，咱鏡頭來高雄。高雄的鳥棲濕地，這幾冬因為外來種的魚虎、泰國姑呆入侵，影響咱台灣的原生種。所以這馬高雄市野鳥學會就鼓勵愛釣魚的人，會當來遮釣外來種的魚仔。釣客手提著魚釣仔，共魚麂擲出去，無偌久時間就掠著魚仔。釣起來這隻就是危害台灣原生種的泰國魚虎。鳥棲那瑪地出現包括泰國魚虎、姑呆佮烏龜魚等等外來魚，所以高雄市野鳥協會今年利用釣魚證的方式來開放釣客鬥相共來掠外來魚。短短一個月時間就釣著14隻外來種的魚仔。是舉辦釣魚證的話，它是一個課程，然後再馬上經過考核。那如果只要通過的朋友都可以核發釣魚證。那有了釣魚證之後，就可以憑證來濕地這邊，依照我們開放的時間進行外來種魚類的移除。其實這幾年各地攏有外來魚種的困擾，因為外來種的魚仔會食原生種魚仔抑是鳥類，會破壞生態。為著保護那瑪地內底原生種，釣客攏會準備假魚麂來釣，袂破壞生態。釣魚用的生餌基本上有些都是用化學物去調製而成，所以它其實對水質的污染是蠻嚴重的。然後也有可能讓一些原生種的魚身上沾染那些味道，反而被一些外來種的魚吃掉。這樣。這項釣魚證計劃自今年7月開始實施，兩提厝報名，攏總22位釣客通過，才有釣魚證。平常時就會當自由釣魚，因為效果袂䆀。高雄市野鳥協會按算明年閣會繼續辦，向望會當移除外來種，維護生態平衡。記者鍾一輝、邱昭勇高雄報導。咱咱台灣進入高齡化社會，失智症的人口嘛會佇咧增加。嘉義縣的衛生局對2020年開始有推動失智友善社區，佇民雄六跤鹿草成立據點，而且有訓練老師，閣邀請各行各業佮行政機關來建立失智照護的安全環境。身體平穩愛注意。實大佇台頂念四句聯，提醒民眾愛注意失智的狀況。嘉義縣鹿草鄉是縣內第三个成立的失智友善社區營造點，欲佇遮訓練佮邀請民眾加入失智友善診治老師，做伙來建立失智正確的照護環境。我來上課了後吼，啊，從中學習足濟，啊，就欲按怎來關懷老人，吼，啊，欲按怎來設置這個據點。哦，我感覺這對咱的啊老人吼啊足有意義的。啊，𪜶可能佇咧買物件，抑是講啊行路當中有可能會迷路啊，這種狀況，啊，咱的藥局啊附近的一寡店家攏會當成為啊協助他們的一個力量。現場有替失大準備桌仔耍的教材，閣訓練失大做關主佮大家按怎耍，予失大佇耍的過程當中學物件減重頭殼，減慢失智的速度。有咧用電腦吼，記憶力足好的，啊來遮上課嘛誠快樂，欸，閣交交誠濟朋友。培訓就是希望他們能夠幫我們一起來做留意。你有看到有這樣疑似的個案，都可以來做看問留撥，也就是說多了解一點點，然後觀察他一點，關心他一點，有必要也要協助來做報警。衛生局表示，嘉義縣18鄉鎮當中，有15個鄉鎮的老人人口將近20%。目前已經招募5500外位民眾來做失智友善的診治老師，佮300外个友善組織，希望會當來建立友好的失智友善社區。記者林慧婷嘉義報導。來關心吳三連獎創立到今已經45冬，計共有提有60個咱台灣的作家提著文學獎。吳三連獎基金會佇2021年時，因為申請國藝會補助，𪜶欲訪問11個75歲以上捌得獎的作家，這馬已經出一本吳三連獎文學家的故事，欲共這个作家的人生故事和𪜶的文學作品全部攏記錄落來。吳三連獎自1978年創立，一屆一屆得獎者等於是鄉土文學論戰以後的台灣文學史，愈來愈濟資深的作家逝世。吳三連獎基金會按2021年開始去訪問超過75歲以上的得獎作家，第一階段先共11位作家的作品和故事出版做冊。把這些得獎人的故事編繪成冊，因為有各位的作品跟創作，哦，把台灣的藝術界推升到更高的層次。那也豐豐富了台灣的歷史跟文化。佇這屆出版的吳三連獎文學家的故事當中，有第一屆的得獎者陳玉熙，也包括工人文學的先驅作家楊清卓。伊毋但寫小說投入黨外運動，嘛因為感慨台灣人哪來哪袂曉講台語，發起台華雙語教學運動。佇1992年出版《台華雙語辭典》。另外，也有大家攏誠熟的鄉土文學家吳勝，也閣有用攝影和寫作關懷生態的荒野保護協會創辦人徐仁修等等。受著疫情的影響，前後3冬才完成。其中白秋佇今年初過身，也若是林亨泰是身體欠安無訪問著。林亨泰先生哈，也就是我父親，因為他是在2017年的時候，就是獲得這個吳三連獎哦。那這次的這本書呢，就是訪問了過去的這個得獎者哈。那所以當然當中也應該是包括我父親了哈。不過因為去年因為還在疫情的關係，然後他年紀也大了，所以就沒有收錄他的這個部分。基金會向望透過這本冊，會當保留珍貴的台灣文學資料，鼓勵未來的文學創作者。記者盧尚如、謝桂林、張玉瑞台北報導。未來的變衫款是誠歹按算，親像這印度的孟買就有一个散車的查某囡仔，伊佇3冬前的時出現佇好萊塢演員所翕的旅遊影片內底，嘛因為這个影片來改變伊的人生。伊這擺變做是 IG 的網站有37萬的民眾咧共鬥支持，這馬閣有廠商來揣伊拍廣告，伊嘛因為按呢改變𪜶兜經濟環境。印度媒體以貧民窟公主、街路超級模特形容15歲的瑪麗莎卡瓦，用伊為名的 YouTube 頻道有8萬1千个訂閱數，短片上濟有356萬次的點閱數，IG 的追蹤者閣較是有37萬6千。3年前，瑪麗莎佮父親蹛佇孟買海邊的貧民窟破厝仔內底堆滿糞埽，把老的時陣，人佇厝內坐，海湧直接衝過來，無一塊所在是焦的。毋過，當好萊塢演員羅伯霍夫曼來遮旅遊，意外翕著瑪麗莎的時，伊佇鏡頭前自然大方開朗的模樣，得著霍夫曼的心，所以佇社群媒體替伊成立募款網站，改變瑪麗莎一家人的人生。 I feel good because in camera I look different, in real life I look different. 印度總人口有倚三成是毋捌字，超過2億人生活佇散赤山下面。種姓制度的全面改善，確實是真歹翻身。毋過佇網路拍開知名度了後，瑪麗莎毋若成做印度版大都會雜誌的封面人物，今年3月也成做印度化妝品牌奢侈品牌。Florence Essential 的代言人，一家人也為貧民窟搬到有自用浴間仔佮自來水的一間公寓。 My life is means I feel I'm very happy of myself that before I used to stay in a hut, but now I have nice house for myself, and now I will take a very big house for my family on rent, and I'm excited for that. 公視新聞王慧文編譯。天氣報你知，同齊關心今仔日各地頭的溫度。北部的溫度上低25度，上懸35度。中部的溫度上低25度，上懸33度。南部的溫度上低24度，上懸34度。東部的溫度上低24度，上懸32度。外島的溫度上低26度，上懸32度。感謝鄉親收看，祝親平安順心。明仔載早起9點，咱再會。